ตั้งเสาเทคานให้เพิ่นหั้นนะ เจ้า เจ้า แล้วเฮาอยากมาคุยกับอ้ายแต่แล้วว่าอ้ายสิ แต่เก่าอ้ายเฮ็ดน่ะมันเท่าใด 12 ต้น 12 ต้นเลย พวกอันนาทางนอกเลยสิเชียนความกว้างความยาวเลยเท่าไหร่ ตัวนี้มันว่าวันนี้เนาะ มันมี 12 ต้นเด้ กะ ทางนี้แล้วมันเป็นเท่าไหร่ก็เบิ่ง มันเป็นสองห้องซื่อๆ ทางยาวมันว่า ยาวอะ แม่น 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 พอมันมาทางนี้แล้วมันสิเป็นสามห้องมาแนวนี้ เฮือน พอมันต้นนี้มันสิเป็นเงือบลง หนึ่ง สอง สาม สี่ หก ตกตัวนี้ หก ก็บ่กว้างปานใดเนาะ ก็บ่กว้างปานใด พอดีแล้ว เออ ก็พอดี คันว่าสิน้อยกว่าหั้นมันผัดเสาสิสำลาบอยู่แล้วบัดนี้เนาะ เสาสิหลาย 12 ต้นเลยเด้ เออ แม่น ต้นละพันก็จะเอา เจ้า ทั้งก่อเอวเทคาน ต้นละ 1,000 บาท เจ้า มาตรฐานที่ชุมเฮาเคยจ้าง เจ้า ช่างชุมเฮาเนี่ยช่างประจำชุมเฮาก็มี แต่ว่า เจ้า เจ้า เฮาต่างหาว่ามันใกล้ แม่น ทางอ้ายนี่มันใกล้เลย ต่างว่าต้นละพันน่ะได้อยู่เนาะ เจ้า เจ้า ที่ก็ตั้งซอยคือกัน คือเว้า มา กราบทักทายพี่น้อง ทักทายสบายดีเนาะ สบายดีและสวัสดี ยามบรรยากาศตอนแลงๆ เด้อพี่น้องเด้อ เบิดสุผู้สุคนเนาะ ตอนนี้บอลลี่อยู่เฮือนน้องบุญทวีพี่น้องเอ้ยเนาะ อยู่เฮือนน้องบุญทวี น้องสายฟ้าเฮานี่แหละ พอดีสืบเนื่องจากมื้อวานบอลลี่นัดทางช่างเพิ่นมาเนาะ นัดทางช่างเพิ่นมา ให้เพิ่นมาเบิ่ง แล้วก็สิมาคุยระคมราคากันเนาะ เป็นญาติพี่น้องกันกับน้องบุญทวีเฮาเองนี่แหละ และบอลลี่สิมาคุยระคมราคากับเพิ่นว่าเฮาสิพอจ้างพอหาบ่ พอไปพอมาบ่ จั่งว่ากันเนาะพี่น้องเนาะ นัดทางพ่อลาวมาแล้วพี่น้อง ให้มาเบิ่งว่าเฮาสิเฮ็ดจักแมตร แล้วก็ลาวสิเห็นพร้อมแนวใดจั่งใด ก็จั่งมาคุยกันเนาะ ให้พี่น้องซอยตัดสินนำกันเด้อพี่น้องเด้อ เดี๋ยวไปเบิ่งไปฟังนำกันเนาะ เพราะว่าทางช่างนี่เฮาก็บ่เคยจ้างลาวจักเทื่อ แล้วก็ต่างจ้างต่างหาต่างอันนั้นกันหั้นแหละ เอ้า ว่าซั่นซะ บอลลี่เดินทางเข้ามาผู้เดียว มื้อนี้ก็ได้ เดี๋ยวสิมาคุยกับลาวก่อนว่าสิจั่งใดเนาะ ตอนแดดอ่อนๆ แหน่จักหน่อย พ่อตู้น้องบุญทวีเพิ่นก็บ่อยู่ มื้อนี้ก็ได้เพิ่นไปเวียกว่าซั่น อยู่แต่น้องบุญทวีกับน้องสายฟ้าสองคนเนาะ เดี๋ยวไปหาลาวนำกัน ไปเว้านำลาวก่อนพี่น้องเอ้ยเนาะ ทางช่างเพิ่นมาแล้ว โดย มาพี่มา อยู่แต่บักหำเพิ่นสองคน อากาศลมๆ หนาวๆ คือเก่าพี่น้องเอ้ยเนาะ มา มา มาพี่ สบายดีเด้อเจ้าเด้อ สบายดี สบายดี สบายดีฮัม โอเคพี่น้อง เจ้าฮ้องลาวได้นี่ เจ้าฮ้องลาวได้ลูก เพิ่นบ่นวล ฮะ เป็นลูกหลานนี่บ่เจ้า เออ ลูกหลานเอ้ย เพิ่นพ่อเฒ่าเพิ่นนี่แหละ เอิ้น คือข้อยเอิ้นเรียกว่าลูกเสี่ยว เสี่ยวอันพ่อข้อยผู้ตายเป็นเสี่ยวกับพ่อเฒ่าผู้นี้ เออ ว่าญาติพี่น้องกัน แค่เอาไว้วัด โอ้ ก็ห่างๆ นับถือกันเนาะ นับถือกัน ว่าซั่นซะพี่น้องกัน หน้าใกล้กันติดกันตะกี้ เออ โอเค โอเค ก็ดีแล้ว เบิ่งขออนุญาตเด้อ เจ้า เจ้า ก็น่าสิได้คุยกันคร่าวๆ แล้วติกับพ่อเฒ่าเนาะ เจ้า เพราะว่ามื้อวานนี่เฮาก็คุยกับอันพ่อตู้ลาวอยู่ พ่อตู้ลาวก็แนะนำว่ามีช่างเพิ่นอยู่ผู้หนึ่งอยู่ในบ้านนี้ว่าซั่นนะ เจ้า เจ้า ก็มีแต่เข้าเรื่องเลยแล้วเฮา เจ้า คือเฮาเองนี่ก็ คือทางอ้าย ขออนุญาตเด้อ อ้ายชื่อแนวใด เอิ้นอ้าย ศรีนวล อ้ายศรีนวลเนาะ เจ้า เฮาเองก็คืออ้ายฮู้หั้นแหละ เฮามาซอยน้องเพิ่น มีผู้ใหญ่ใจบุญเพิ่นแหละ ทางเฮาน่ะเป็นยูทูบเบอร์ แล้วมาถ่ายน้องเพิ่น แล้วก็ ครับ มีผู้ใหญ่เพิ่นละสงสาร ครับ อันดับแรกแต่ก่อนก็เฮาได้เจาะน้ำให้เพิ่นแล้ว ทางทีมงานเฮา ครับ และต่อไปก็เป็นถมดินนี่หากันแล้ว จะเฮามาจ่ายเงินเมื่อวานนี้ อันนี้ก็ได้ ครับ แล้วก็ต่อไปแหละเฮาสิตั้งเสาเทคานให้เพิ่นหั้นนะ เจ้า เจ้า แล้วเฮาอยากมาคุยกับอ้ายแต่แล้วว่าอ้ายสิ แต่เก่าอ้ายเฮ็ดน่ะมันเท่าใด 12 ต้น 12 ต้นเลย พวกอันนาทางนอกเลยสิเชียนความกว้างความยาวเลยเท่าไหร่ ก็จั่งว่าอันนี้เฮาก็ยังบ่ทันได้กะเบิ่ง ก็จั่งมาคุยนำกันนี่แหละ เฮาเฮ็ดแต่เก่ามันก็ เดี๋ยว จักเมตรอ้าย แต่จังว่างาม จักเมตรคูณจักเมตร ถ้า 12 ต้นนี่ มันก็ว่าบ่ได้ มันอันประเภทเฮ็ดอันทรงโมเดิร์นนี่ คันถ้าเฮ็ดมณฑลแล้วมันบ่เป็นตาเบิ่ง มันสิอยากยาวๆ นี่มันจะงาม สมมุติ 6 คูณ 9 บ่ 6 ประมาณนี้นะ 6 คูณ 9 สิใหญ่โพดบ่ หรือว่า ก็บ่ใหญ่เลย สมมุติทางนี้ 6 เมตร 6 เมตร ทางยาวนี่ ทางยาวเป็นแหละ 9 เมตร 9 เมตร เออ มันเป็นสี่ห้องทางใน หรือว่า สองห้องนะ อย่าเตะมา ฮะ มันสองห้อง อย่าเตะ มันสองห้อง แล้วว่าอันห้องหนึ่งนั่น เฮาสิเฮ็ดว่างไปซั่นเลยได้ เออ เจ้า เจ้า ทางหน้าน่ะเป็น เจ้า ทางหน้าน่ะเป็นห้องหนึ่งน่ะเป็นหม่องนั่งเล่น พอมันสิเป็นว่าจังซี่นะ มันสิเป็นอัน ไอ้ขีด ลวงยาวมันว่าจังซี่นะ แม่น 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 ยาวจังซี่นะ มันจะเป็นตัวนี้ มันสิเป็นเกย บ่อนนั่งเล่น หม่องนั่งเล่น เจ้า ตัวนี้มันว่าบ้านนี้เนาะ มันมี 12 ต้นเด้ ครับ ทางนี้แล้วมันเป็นเท่าไหร่ก็เบิ่ง มันเป็นสองห้องซื่อๆ ทางยาวมันว่า ยาวอะ แม่น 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 พอมันมาทางนี้แล้วมันสิเป็นสามห้องมาแนวนี้ เฮือน เพราะว่ามันตัวนี้มันสิเป็นเงือบลง เพราะว่ามันสิเป็นว่าจังซี่เด้ มันมาซุบไปไว้ ทรงบ่เดิน โดย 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 มันสิเป็นว่าจังซี่ มันสิเป็นสไตล์วันนี้ เพราะว่าทางนี้ยาว 6 เมตร หรือว่าทางนี้สิเอา 8 เมตรกะ อีกตามแต่พวกอันซุมไอ้น้องที่ซอยแล้ว เออ สิเอา 8 เมตรคูณ 6 กะเอา แต่ว่าก็หยุดตัวนี้นำเขา แต่ก็ 12 เสาคือเก่านะ เพราะมันอยู่นี่เสาหนึ่ง นี่เสาหนึ่ง สามสี่ มันออก 12 ก็หยุดเข้าหากัน เฮาก็บ่ เขาสิเอาจักเมตร สมมุติห้องละ 2 เมตร 50 บ่ หรือห้อง 2 เมตรบ่ ก็ไล่อีกตามเบิ่ง มันต้องเบิ่งความกว้างมันก่อนเนาะ เจ้า มันก็ได้โทรถามมาก่อน หากะเฮ็ดมานี่เลย แต่บ่จื่อว่า คือบ้านดงบางยาก็หากะเฮ็ดแล้ว แต่บ่จื่อว่าจักเมตรหั้นนะ ต้องโทรถามบ่าวเตียงก่อนแป๊บหนึ่ง เฮือนสาวแต๋วเฮ็ดแล้วจักเมตร จักเมตรคูณจักเมตรหั้นนะ หากะเฮ็ดแล้วบางอันนี้ หากะออกมาแต่หั้นแหละ แต่ลืมแล้วนี่ก็ได้ บ่ได้จดไว้ สิบ่ว่างครับจ๊ะ คัน 6 คูณ คันว่า 9 เมตรนี่ 6 คูณ 9 นี่มันสิฮอดส่ำใด น้องบุญทวี เมตรอ้ายเอามาอยู่บ่ บ่ บ่ได้เอามา บ่มา บ่ตวงเอา ก็บ่ผิด ผิดหน่อยหนึ่ง ประมาณโยกเอาเนาะ โยกเอาก็ได้ ข่าวว่าทางนี้ 12 ฮะ ถึง 9 เมตร บ่เอาโยก บ่เกี่ยวกันตัวนะครับ ให้อ้ายเราโยกเบิ่ง ประมาณ 9 เมตรหั่นน่ะ สาม สี่ ห้า หก เจ็ด แปด อยู่วางนี้ มันยังเป็นหน้าบ้านอยู่ตัวนี้ก็ได้ บางทีอาจจะกว้างกว่าเมตรอีกก็มี โยกก็ได้ ตัว 9 เมตร ก็บ่ได้กว้างปานใด มันฮอดประมาณนี้เนาะ เจ้า เขาว่ามันลื่นก็บ่ปานนี้ดอก เขาว่ามันผิดก็ได้ เฮาโยกหน่อยหนึ่ง หลุดลื่นกันหน่อยหนึ่งแหละ ก็บ่อันนี้ปานใดเนาะ ก็บ่ยากปานใด ก็ทางยาวนี่ 9 เมตรแหละ ทางอันนี้ 6 เมตรเลย พอลอง อันอ้ายลองโยกมาดู 6 เมตร 6 เมตรฮะ สมมุติสิเอาอยู่ทางกลางปุ๊บ สิบ่ละลายบ่ได้ดอก ก็บ่จำปานใดแล้ว แม่ ประมาณนั้นก็ได้ โยกมาเพิ่น นี่ สอง สาม สี่ หก ตกอยู่นี่ หก ก็บ่กว้างปานใดเนาะ ก็บ่กว้างปานใด พอดีแล้ว เออ ก็พอดี คันว่าสิน้อยกว่าหั่นมันผัดเสาสิสับลาบอยู่แล้วบัดนี้เนาะ เสาสิหลาย 12 ต้นเลยเด้ เออ แม่น เออ มันเป็น อันน่ะ ฮัลโหล บ่เตียง อันอยากถามว่าเฮือนสาวแต๋วนั่น เฮาเฮ็ดจักเมตรคูณจักเมตรก็อยากลืมเลย ความกว้างความยาวเพิ่นหั่นนะ พอดีให้ช่างเรามาเบิ่งเฮือนน้องบุญทวีอยู่ ก็พอดีงามอยู่ เฮาว่า 6 คูณ เจ้า เจ้า พอดีงาม 9 ก็ได้ พอดี เออ พอดี พอดีงาม พี่น้อง ชาสบาย กว้างหลายก็ชายาก ชายากแล้ว ชายากนู่นบ่มีนี่ละ สิคั่วข้าวมันก็บ่ได้ง่าย แม่น แม่นอยู่ ตั้งขึ้นไว้ก็บ่คั่วบ่ข้าวมันก็คือเก่าแล้วเฮือนก็ได้ ตลอดเบิ่งได้แยงมัน เออ พอดีพองามก็แค่นี้ เออ เออ เฮาก็คั่วมันได้ เฮือนก็ได้ เดี๋ยวเด้อ มัน 12 ต้น มันแถวละสามไปสิเนาะ เจ้า แถวละสาม แถวละสามละสี่แถวเนาะ เจ้า เออ แถว เพราะว่า เพราะว่าแถวเท่านี้แล้วมันตกอยู่สี่เสาแถวยาว แถวยาวนี่สี่ เออ เจ้า สี่ละสามแถวหน่อยเนาะ เจ้า แต่ว่าแถวสั้นแหละแม่นสี่แถว เจ้า แต่ว่าแถวละสามนะพี่น้อง เจ้า แถวยาวที่ละเสา แถวละสี่ เจ้า หนึ่งแถว สองแถว สามแถว เพราะมัน 12 ต้นเด้ เจ้า อันนี้คืออันนี้แหละ เจ้า บ่รวมเฮือนครัวเฮือนหยังนะพี่น้อง ต่างหาก แม่น เฮือนครัวแล้วเฮาจั่งเฮ็ดต่างหาก แม่น มีแต่หน้าบ้านกับ หน้าบ้าน เป็นห้อง ประมาณสองห้อง พอดีละสองห้อง เจ้า โอ้ย ได้ส่ำนี้ก็สาธุนมมือแล้ว พอได้อยู่ เงินเฮาก็ยังบ่ได้พอดอก มีแต่พอให้ คันว่านั่นก็สิตั้งเสาเทคานไว้ให้น้องเพิ่นแหละ โอ้ย ก็ยังไคแน่ ถ้ามีงบมาใหม่ก็จั่งสิ งบมาใหม่ก็ หาซื้อไม้ที่หยังก็จั่งมุงหลังคาไปบัดนี้หั้นนะ เจ้า เจ้า ก็จั่งจักสิแนวใดยังว่าฟังไป เอ้ย มีแต่รบกวนอ้ายมานั่งนำกันนี่ก็ได้ ลงมานั่งอยู่นี่ เจ้า เจ้า นั่งลงครับ จั่งมาคุยกัน พี่อ้ายหันหน้ามาพี้ก็ได้ หันหน้ามาพี้ กล้อง อ่ะ นั่งอยู่ดินนี่โลดพี่น้องเอ้ย ง่ายๆ เออ ก็มีแต่อ้ายลองสิว่าเท่าใด ถ้าสมมุติว่าหก โอ้ สมมุติ 6 คูณ 9 เจ้า เจ้า คูณเก้า บัดนี้แหละ อัน สมมุติได้ก่อบ่ฝาซาวมัน หรือว่าสิเฮ็ดแบบวิธีใดอันนี้นะ จึงสิถามพวกไอ้น้องพวกไปเคยเห็น บ่ก่อหั่นแหละ ก่อแบบ ก่อขึ้นจักสิแม่นจักก้อน สองก้อนหรือสามก้อนน่ะ พอได้เอาดินเข้าถมหั้นนะ ก่อขึ้น ยังสิเอาดินเข้ามาอีกบ่หรือใด ดินถม เออ ถือว่าตัวนี้สิคูณนะ อันนี้น่ะเป็นดิน เป็นเดิ่นซื่อ เจ้า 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 อันนั้นจากถามแต่ตอนนั้นซุมมันน่ะมาลงมานั้น ข้อยเลยว่าเอานำซุมมันมาก่อนนะ เพราะว่าคำว่าที่เจ้าสิยังสิถม ที่เจ้าอยากเสียดินหลายแหละ ข้อยตั้งเสาก่อน ตั้งเสาก่อนแล้วก่อฝาซาวขึ้น ที่เจ้าอยากมักสูงส่ำใด ที่เจ้าดินเขามันบ่เจือบ่เจือนไปสบาย ก็บ่เปลือง ก็แม่นอยู่ บ่เปลือง เคยคุยกับพ่อตู้เพิ่นตอนนั้นแหละ ดินมันก็ย่านแล้ว มันเพราะว่าให้เดิ่นมันสูงหลายอย่างมัน เออ ก็ ให้เดิ่นมันสูงมันจะงามแหละ เออ แม่น ดินถมเฮือนแล้วเฮาจั่งหาว่าถมใหม่หั่นนะ โอ้ ไปซั่นซะ ก็ได้ บ่ยาก เออ มันหาดอกนั่นนะ เขาเว้านั่นน่ะ เออ เฮาก่อบล็อกขึ้น เออ แล้วแต่ว่าเฮาสิเอาจักก้อน ก่อขึ้นสองก้อนหรือสาม ประมาณสองก้อนนี่ก็พอแล้ว คานมันนี่ได้บาด แล้วสิคานทับเนาะ คานทับมันก็เพิ่มขึ้นเป็นสมนาก้อนเบิ่ง 40 มันก็สิตกอยู่ 60 แล้วเด้ คันสมมุติเขาว่าเอาขึ้นสองก้อนนั่น คานก็อย่างที่ละ 15 เซน ประมาณ 50 เซน สามก้อน เฮาต้องเทคานลุ่มนี่เนาะ แม่น เทคานลุ่ม เทคานเทิงทับ ประมาณสามก้อน สามก้อนปลาย 50 คานลุ่มมันบางเทื่อก็อาจจะบ่ได้เท เทก็แบบว่าบ่ได้ใส่เหล็กตัวลุ่มนะ แบบว่าเทแล้ว แล้วก็ก่อบล็อกขึ้นเลย ก่อฝาซาวนี่ขึ้น ก่อฝาซาวขึ้นแล้วก็เทคานทับ โดย โดย มีแต่ใส่เหล็กแต่อยู่เทิง ทางลุ่มมันน่ะมันจะบ่ได้เทดอก แบบว่ามีแต่เทก็เทแต่ปูนกับอันหินละล่ะ มีแต่ปงดินบล็อกใส่เลย บ่ คันว่าอย่างนี้คัก มันก็ต้อง เออ เขาว่า ใส่เหล็ก ก็อิงตาม ต้องใส่เหล็ก อิงตามมักได้ ตัวไหนก็ได้ เขาว่าทางอันน่ะช่วยเหลือแต่ว่าเฮ็ดก็เฮ็ด ก็บ่ได้ยากดอกเฮ็ดนะ ได้ เอาว่าเพิ่น คันว่าเฮายังบ่ได้ก็สัก 2 เส้นซะสินะ ใส่ดึงไว้ เออ เพราะชาวเวียดเฮ็ดก็มันก็จุดนัก มันก็เฮ็ดเอาแต่ 2 เส้นนั่นแหละ โดย พอให้เพิ่นแข็งแรงแน่ พอให้มันแข็งแรงแน่ พอได้มันดึง โดย แล้วอ้ายสิว่าเท่าใดก็ ตาม เออ ก็เขาว่าวันนั้นก็คำซ่าเขาเฮ็ดในบ้านนี่ก็คำแอวมันก็บ่ได้สูงบ่ได้ก็ทางช่วย ทางช่วย ก็ทางช่วยกันนี่แหละ เฮาก็ช่วย อ้ายก็ช่วย หรือว่าช่วยลูกช่วยหลานกัน ช่วยลูกช่วยหลานก็แม่น ก็สิคำซ่าเขาเฮ็ดนั่นก็อยู่ มันก็ตกอยู่ 20,000 กว่า ก็สิว่าอันแล้วเว้านำผู้เสียว่า อยู่กับมง 12 13 นี่แหละว่ะ มง 13 พันก็ตั้งซอยนี่ก็แม่น เขาว่านะโยเขาเฮ็ด เขาว่าแอวมันระดับ 70-80 มันตกอยู่ 35,000 เขาเฮ็ดแนวนี้นะ ตั้งเสานะ อันนี้ว่าแอวมันบ่สูง แอวบ่สูงก็ใกล้หลุดใกล้เพียง 10 ปลายพัน 13 พัน เออ บ่ซา อันนี้นี่เขาก็ว่าเป็นมาตรฐานทั่วไป ถ้าเขาจ้างแต่เก่านั่น สินค้าเขาเคยจ้างมาดอกว่า ก็บ่ได้ว่าซั่นว่าซี่ดอก ต้นละพันก็จะเอา เจ้า ทั้งก่อเอวเทคาน ต้นละ 1,000 บาท เจ้า มาตรฐานที่ชุมเฮาเคยจ้าง เจ้า ช่างชุมเฮาเนี่ยช่างประจำชุมเฮาก็มี แต่ว่า เจ้า เจ้า เฮาต่างหาว่ามันใกล้ แม่น ทางอ้ายนี่มันใกล้เลย ต่างว่าเที่ยวมาเฮ็ดง่ายหั้นนะ แม่น ช่างแต่เฮาละมันก็อยู่ ยันมันอยู่ไกลอยู่เชโน ยันเที่ยวขี้คร้านเที่ยวไปเที่ยวมา แม่นนั่นแหละ เปลืองหลายอย่าง แต่ได้ยินพ่อเราว่ามันทางอ้ายนี่อยู่ใกล้ ใกล้แล้วก็เลยว่า เอ้า ก็ลองมาคุยกันเบิ่งว่าสิ พอจ้าง คำว่านะ พอ เว้านั่นน่ะ ทางนี้ก็ตั้งสวย เขาว่าซาวละพัน ก็ซาวละพัน แล้วสิเว้านำซุมน้องนี่แนวหนึ่ง และเวลาขุดขุมเสาเทเปื้อน กันปอกกันเปื้อนแล้วแหละ ให้ที่เจ้าเอารถได้มาอยู่ มันจังสิได้ หาตั้งถ้าข้อยเฮ็ดเอง เขาตั้งมีแต่ย่อยกขึ้นยกขึ้น แล้วถ้าข้อยจิ้มจิ้ม แล้วถ้าข้อยเฮ็ดเองข้อย เพราะว่าใส่คน โอ้ย มันบ่อยากปานใด มันอยากย้าน บ่ได้ย้านแนวอื่นได้แนวนี้นะ แนวย่อเสาดินนี่ บ่ซะ มันต้องได้จ้างรถมายกอีกได้กับฟังบ่นั่นน่ะ โอ้ ได้จ้างรถมายก เวลามื้อใดสิยก แล้วเขาว่ามื้อใดสิเจ้าตกลงเรียบร้อย แล้วถ้าข้อยมาเฮ็ดขุดขุม จักแม่นจักแม่นเทกันปอกกันเปื้อนแล้วเรียบร้อย แล้วก็มื้อใดเราตกลงสิเจ้าว่าสิมายก โดย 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 สิมาย่อ ว่าซะซะ ย่อ โดย เปื้อน แล้วก็นัดกัน แล้วก็มาย่อมื้อนั้น แล้วก็จะไปบอกรถเขานะมายกให้ คุยกับรถเขา แล้วเขาจะเอาเท่าไหร่ก็สุดแล้วแต่ที่เจ้าดอกตัวนั้นน่ะ ตัวนั้นนะ 12 กับ 12 ก็บ่ยากเลย ก็จักซอยเขาคือกัน หาไปนั่งว่าบ่ได้ซอย มันเอาในความมันบ่มี ซอยบ่ได้ เรียกตัวเองก็บ่ได้รอด ขอโทษ ชาวเฮ็ดแต่เก่าหั่นก็หาชาวบ้านนี่แหละ ต่างว่าละวาน เพิ่นมาซอยยก เออ มันหัดโตยาก หาคนในบ้านนี่ก็ได้ มื้อเช้ามันละเขาไป บ่มีคน เอาเขายังเล่นยังแต่มันยามมันยิ่งนะ เขาย้านเขาว่า เขาว่าเขาจะมาใกล้นำเจ้าซ้ำนะ เขาย้านเวลาไปเฮ็ดเวียกเฮ็ดการของมื้อนี่ น้อยคนน่ะสิได้อยู่ในเฮือนนะ แต่ว่าหาเขาก็ยาก เออ คันว่ามันจ้างรถน่ะ มันก็บ่มีปัญหาแล้ว แต่ว่ามันก็แฮงสิสิ้นเปลืองเฮาไปอีก แน่ ความหมายว่า เออ อันที่เจ้าก็เคลียร์ๆ ก็ถามเบิ่งเขา อันพวกอันรถยกนะ เขาสิเอาเท่าใด บ่ มีแต่เฮาสิ ก็พ่อตู้ลาวก็บ่อยู่มื้อนี้ สิให้ คันว่าสิได้เฮ็ดอีหลีหั้นนะ ก็ต้องหาละวานหมู่นี่แหล้ว มายกซอยกัน เออ ก็อีกตาม เออ แต่ว่า เบิ่ง ลำพังช่างมันก็บ่ได้อยู่ โอ้ย อยู่ไส บ่ได้ อยู่ไสมันก็บ่ได้อยู่แล้ว สี่ห้าคนมันก็บ่รอด บ่ได้อยู่แล้ว ได้ บ่ได้อยู่แล้ว เออ เฮาเฮ็ดอยู่ไสก็มีแต่ให้ญาติพี่น้อง หาญาติพี่น้องแล้วมาซอยสร้างยกก่อน แม่น ยกขึ้นแล้วแม่น ตั้งเวลาก็ยา ลง แม่น ที่เหลือก็ช่างก็เฮ็ดเองหั้นนะ ที่เหลือแล้วก็ช่างจัดการเอง คำว่าเรื่องว่าจ้างนี่มันก็ได้อยู่ แต่ว่ามันก็แฮง แม่นนั่นแหละ แฮงสิสิ้นเปลืองเฮาอีกหั้นนะ แฮงสิ้นเปลืองไปอีก ก็ปกติดอก แม่นความ ก็เจ้าคือคุยกับเพิ่นนั่นแหละ เบิ่งอีก บ่ยากหรอก ตัวน่ะ เฮาสิคุยกับพ่อตู้เบิ่ง ข้อย ม่วนข้อยอย่างขี้ร้ายก็มีแหละสี่คน มีแต่ผู้ชายก็เลย สี่คนบ่อ้ายที่ สำหรับอ้ายสิมาเฮ็ดอันนะ โอ้ บ่ได้เฮ็ดน้อย ก็ได้เฮ็ดคน ก็แม่นอยู่ แม่นอยู่ เพราะว่า เฮ็ดน้อยๆ ได้มาเฮ็ดสี่คน หัวเฮือนใกล้ๆ จนว่า สี่คนกับเพิ่นเฮือนนำใกล้ๆ กันนี่แหละ มาเฮ็ดก็ได้ หมู่คู่เดียวกันนั่นแหละ เคยเฮ็ดนำกันว่าซั่นซะ เคยไปเฮ็ดเวียกนำกัน เขาบ่ชวนหมู่เพิ่นเว้า ไปเฮ็ด โดย เที่ยงคือกัน โดย โดย มีแต่อันต้นละพันน่ะได้อยู่เนาะ เจ้า เจ้า ที่กระตั้งซอยคือกัน กระตั้ง คือเว้า มาตรฐานเฮาจ้างจะส่ำใดก็ทั่วไปก็ส่ำนั่นแหละ แต่ว่าบางทีเพิ่นก็บ่เอาฮอดพุ้นก็มี เพิ่นซอยกันหั้นนะ เออ แต่ว่า ตามคือว่าแหละ เศรษฐกิจคุมื้อนี่ก็เพียงก็ คือเพียงก็แพง เพียงก็แพง แพงใด ก็บ่ดีดอก แพง เข้าใจอยู่ เออ เพียงก็ขึ้น เพียงก็ขึ้น จะได้คือเก่าก็บ่ได้เลย คือเขาซื้อเครื่อง ซื้อเครื่องคือกัน ของราคา 5,000 มันขึ้น 10 เออ เออ แนวนั้นนะ 10 แล้วที่ช่างดอก 12 ต้น หน่อยเนาะ ก็เอว เทคานทับ เจ้า ก็ประมาณนั้นแหละ ที่เหลือก็เอาจังว่ากันไป จังว่ากันมาล้าง นี่นะ มื้อหน้ามื้อในเฮ็ด จังเท เออ ก็จังมุงหลังคงหลังคาไปอีกบัดนี้ก็ได้ เจ้า เจ้า เออ ประมาณจักก้อนอ้ายวะ อันดินบล็อกคาวาโกเบิด 6 คูณ 9 นี่ จู่จังว่าเลยเด้อตัวนี้ พัน ข้อยก็บ่เคยไล่ ประมาณพันปลายนี่บ่ พอ คันน้องเคยขึ้นมาถ้ามันไล่บ่อยากผิด กับอันนี้ อันบล็อกเฮาซื้อมาไว้นี่ 200 เท่าใดครับ 240 พอบ่ ก่อฝาซาวมันก็บ่ได้ใช้หลายติเนาะ เออ ก็บ่หลาย เอา คงมันอ้อมๆ ไป คงทางกลางก็บ่ได้ใช้ เฮาใช้แต่เอาเลาะขอกมันสิติ เออ เหลือคันว่าซั่น เออ คันว่าแนวนี้ คันสิใช้ขึ้นประมาณสักสองก้อนก็ เฮาซื้อมาไว้แล้ว 200 ปลาย มันเหลือก็เว้นก่อผ้ามัน มันเหลือ ผ้ามันเทื่อหน้าเทื่อในเลย เพราะว่ามันเหลือ โดย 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 ผมบ่ได้เอาขึ้นสูง ได้ยินโอ้เพิ่นว่าอย่าขึ้นประมาณสองก้อน ว่าตอนมาตอนนั้น เพราะว่าดินนี่มันก็สูงเติบแล้วเด้ สู่ดินตัวตะกี้ถ้าว่าบ่ได้เอาดินตัวนี้ขึ้น ว่าสิเอาผู้ที่เพียงคันหน้าอันเว้านั่นน่ะ ก็สิประมาณสองก้อนคือกันนั่นแหละน่ะก็ได้ แต่ว่าดินตัวนี้ยับขึ้นอีกก็ขึ้นสองก้อนเดียวก็สูงเติบแล้วบาดนี้ก็ได้ เกือบจะคือว่าแล้วจะเกือบจะเพียงทางพุ้นแหละ เออ เห็นบ่ มันสูงเติบแล้ว อันนี้ก็ได้ เฮาจังหาดินมาถมใหม่ บ่ยากดอกตอนนั้น ครับ มีแต่เฮาต้องสั่งหยังมานี่ อ้าว เหล็ก เหล็ก แล้วก็ เหล็ก เอาเหล็กหยัง อันเหล็ก อันเหล็ก เดี๋ยวมันก็สิเหล็ก เหล็ก 10 หรือเหล็ก 12 เหล็ก 10 กับเหล็ก 6 ตัวเฮ็ดปอกมันน่ะเด้ มาเอาตีปอก แห่ทรายอย่างละครึ่งก็ได้ดอกเนาะ เจ้า เจ้า อย่างละครึ่งก่อน สิพออยู่ มาอย่างละครึ่งก่อน ปูนเด้บัดนี้ ปูน ปูนแดงบ่ ใช้ปูนแดงบ่ ก็อิงตามมัก มาเว้าได้ก็เทคานกับปูนแดงนั่นแหละ ปูนเขียวน่ะใส่ก่อ ปูนแดงมาเทคานทับใส่ปูนแดง เพราะว่าย้านมันแข็ง ปูนแดงสัก 10 สอบก็พอติเนาะ บ่ บ่ว่าติยอด 10 สอบ น้อยบ่หรือหลาย หลายโพดว่า หลายโพดบ่ 10 สอบ จักห้าสอบบ่ เอามาก่อนห้าสอบ มันบ่ได้ก็บ้าไหม มันบ่ได้ใช้หลายปานใดติเนาะ มันบ่ได้ใช้หลาย เอามาหลาย มาปะ มันปะบ่ได้แต่ปะปูน สิถิ่มอยู่ซื่อๆ ถิ่มมาละแข็ง บ่คือบ่ดินบล็อก คันนี้มันปะได้ ปูนเข้ามามันเหลือก็อยู่ มันก็แล้วแล้วแหละ มันมีแนวเฮ็ดนะ แต่ว่าตัวชุด อันก่อชุดมุงหลังคงหลังคานี่ ถ้าให้เฮ็ดเป็นคือกันบ่ เฮ็ดได้คือกัน เออ ได้หมด เป็นประเภทอีก โอเค เข้าบ่อเข้าบ้าน หรือว่าติดกระดอกกระโหลได้เบิด ได้เบิดเนาะ ได้หมด โอเค โอเค แล้วจังเว้ากันตัวน่ะ เจ้า เอาตัวนี้ก่อน มีแต่ 12,000 เนาะ เว้ากันง่ายๆ เนาะ หรือว่า 12,000 พี่น้องเอ้ย สอง เออ อันนี้ก็เอาบ่อยากอันนั้นเว้าหลาย มีแต่ประมาณ 12,000 กับมาตรฐานราคาทั่วไปนั่นแหละ เจ้า ที่เฮาเคยจ้างกันมา 12,000 บาท แล้วก็ชุดก่อชุดมุงหลังคาหยังก็จังเว้ากันบาด ก็มันเอาตามเงินเฮามีก่อนนี่แหละ เออ มีแต่ประมาณนั้นแหละอ้าย แนวใดก็เฮาสิ เจ้า คันว่าได้เฮ็ดได้ตกลงปลงอย่างนั้นก็เฮาสิคุยกับพ่อเฒ่าเพิ่นอีกเทื่อนึง เจ้า เจ้า ว่าสิว่าแนวใดจังใดหั้นนะ เจ้า เออ มันมีแต่ ว่าง่ายๆ ให้เฮาหามานี่คือให้หาคนมาซอยยกเสา เจ้า ยกเสาขึ้นนั่นแหละ ขึ้นตั้งไว้แล้วบ่ซอยอีก แล้วพวก เฮ็ดเอง เครื่องมาหยังนี่อ้ายมาเฮ็ดเองดอก เฮ็ดเอง เนาะ บ่ยากดอก เขาตั้งขึ้นแล้วเสียบเสียเวียนเรียบร้อยแล้ว จัดการเองดอก บ่ยาก ขุดเป็นหยัง ขุดขุมขุดหยังก็แม่น แต่เรามาเฮ็ดเองนะ ขุดขุมหยังก็มีแต่ว่ามื้อขุดขุมน่ะก็สิพากันมาเฮ็ดก่อน เขาว่าตกลงกันมื้อใดสิให้เฮ็ด แล้วก็สิกันว่ากันมาขุดเทกันเปื้อนนั่นแหละเวียน มื้อจะย่อแล้วจังหาคนมาบัดนี้ โดย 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 แล้วเฮาสิโทรบอกอีกเทื่อนึงดอก เจ้า ว่าแนวใดก็ได้ เฮือนอ้ายตัวนี้อยู่นี่ว่าตัวใด พุ้นอยู่เหนือ ทางเหนือสุด โอ้ เทิงไปพุ้นอีกบ่ โอ้ นี่ติดเฮือนหลังตัวเฮ็ดใหม่ตัวน่ะพุ้น โอ้ บ่ก็ม่วงหลายๆ นั่นแหละ โอ้ โดย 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 ใครอยู่ เราอยู่ใกล้พี่น้อง เออ เพราะว่าเราเที่ยวมันนี่มันสะดวกสบายนะ ใช่ มันใกล้ ใกล้นี่ แล้ว มันใกล้ก็ไปบ่ได้ เพราะว่า โอเค โอเค เอานั่นๆ เด้อ เด้อ ขอบใจได้หลาย ขอบใจได้หลาย ขอบใจ เอาไม้นำคออันอ้ายเรานี่ครับ อ้ายเรานี่ เอาใส่เจ้าให้บุญทวีผู้กันนี่ พ่อตู้เจ้าก็จักเพิ่นไปไสเกาะ ไปไสมื้อนี้ ไปเฮ็ดดอง เฮ็ดดองไป มีดองบ่ดองในบ้านนี่บ่ บ้านหัวเมืองนี่บ่ ใต้ โอ้ย ผ่านมาก็ได้เห็นอยู่ เพิ่นกางเต็นท์นี่ ไปจักอยู่ แม่น อยู่ซ้ายมือฮะ แม่น เออ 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 โอเค โอเค พี่น้องเอ้ย เฒ่าแล้วก็ไปพุ้น ไม่มีไผอยู่บ้าน เออ บ่มีไผอยู่เฮือนเจ้าเลย บ่ เฮือนในบ่มีไผอยู่ น้องแถว อย่าดองกันพี่น้องเขานั่น มันไกล เจ้า เจ้า เสานั่น 4 เมตร 50 เขาสั่งมานะ เออ จักสิเอาลงจักเมตรจักหยังก็แล้วจังว่ากันดอกบัด เดี๋ยวเบิ่งตามแอวมันหั่นแหละ โดย โดย แอวตีน จักเพิ่นสิอันนั้นแนวใดพี่น้องเอ้ย ก็สิได้สั่งอันนั้นมาไว้ก่อนละ สั่งปูน สั่งแร่ทราย เหล็กหั้นแหละ สิเอาจักเส้นเนาะ นี่เนาะ เหล็ก 10 เหล็กปอมกับเหล็ก 6 เนาะ สิเอาจักเส้นเด้ นี่เด้ เส้นละ 7-80 พุ้นเด้ เหล็กนั่นก็ได้ เออ อ้าย คันอ้ายกะได้อยู่บ่จักเส้น เหล็กนะ ได้ เอากะได้อยู่บ่ ประมาณเบิดจักเซน โอ้ มันกะบ่ได้ โอ้ สิกะบ่ได้นี่ คำมอน โอ้ย มันบ่ได้สู่ไหลบ่ได้ คำมอนเอาเคยน่ะ ขึ้นมามันไหลให้ปั๊บแล้วมองนั่นน่ะ เออ แต่ว่าสิเฮ็ดนำกันบ่ เออ เฮ็ดนำกัน มื้อแรกที่เจ้าเช่นนั้น สิซื้อหนึ่ง เออ โอเค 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 เอิ้นมาใหม่เลยสิเอิ้นนั่นล่ะ หม้อนั้นมา มันไหลให้หมด อินบ็อกซ์มันจะก่อน พวกจักพวกดอกหม้อนั่น เออ โอเค โอเค ข้อยน่ะเฮ็ดได้ แต่ข้อยคิดไหลบ่เก่ง เออ มันมีหลายคนคิดเนาะ มีผู้คิดอีกต่างหากว่าซั่นซะ คิดอีกต่างหาก ติดกะโหลกคือกัน มันไหลหมดเท่านั้น แก๊สตัวนี้แก๊ส ข้อยติดอย่างเดียว เออ วันมาต่อประตูข้อยเข้า เออ โอเค ได้แล้ว เดี๋ยวเฮาสิโทรหาใหม่แนวใดก็ได้ ขอบใจหลายๆ เด้อ ขอบใจ ขอบใจหลายๆ ขอบใจหลายๆ เอ้ย ใครอยู่ เราอยู่ใกล้อยู่ พี่น้องเอ้ย เราย่างมานี่เลย โทรหา โทรมาเอา โดย เออ อ่ะ เอาเบิ่งก่อน พี่น้องเอ้ย นี่แหละ เสาบ่ลี บล็อกเจ้าก็ยังบ่ได้หายติหำ โอ้ย ไผลักติเนาะ ซำนี้ก็ได้ เอามาแก่มาไว้ หลายมื้อเติบแล้ว พี่น้องเอ้ย นี่ก็ได้เนาะ เออ นี่ก็ประมาณ 50 เซนติ บ่ลี อันโตฮูเพิ่นนี่ก็ได้ ฮะ ตากฝนก็ได้บ่ เออ โอเค เอา สบายดีครับ สบายดีก่อน อ้ายจบคลิปก่อนเด้อ จักหน่อยจั่งว่ากันอีก บ่ลีนี่แหละพี่น้องเอ้ย มาคุยกับช่างเพิ่น ให้เพิ่นเคิ่ง ว่าผิดว่าถูกเลย ให้เพิ่นมาเบิ่ง แล้วก็ลมละคมราคากัน บ่ลีก็บ่อยากต่ออยากหยังกับลาวหลาย ก็สิจ้างลาวราคามาตรฐานหั่นแหละ เสาละพัน ที่เฮาเคยเฮ็ดมาก็ได้ แล้วตะกี้ลาวเว้าว่าอยากได้สัก 13 ว่าซั่น แต่บ่ลีก็ว่า ต้นละพัน ลาวก็ต้นละพัน ก็ต้นละพัน แต่ว่าก็ต้องหาคนมาซอยยกเสาขึ้นหั่นแหละว่าซั่นเนาะ เอา มีแต่ฝากพี่ฝากน้อง พี่น้องเห็นดีเห็นชอบแนวใดก็จั่งว่ากัน เงินนำบ่ลีนั่น สำหรับตั้งเสาเทคานนั่นได้อยู่ แต่ว่าก็ต้องเอานำบ่าวเตียงอีกเด้ เพราะว่าบ่าวเตียงเพิ่น อันค่าดินหั้นนะ ค่าดินบ่ลีออกให้ค่าดินบ่าวเตียงก่อนแล้ว 6,000 แล้วก็สิเอานำบ่าวเตียงมาคืน หรือว่าบ่าวเตียงสิเก็บไว้เป็นสมทบค่าสร้างคนละครึ่งกับบ่ลีก็ได้คือกัน ตัวนั้นบ่มีปัญหาเนาะ อันค่าดินนี่เป็นบ่ลีจ่ายก็ได้ ตัวนั้นบ่มีปัญหา ก็ซอยน้องบุญทวีคือกันเด้ เอา ฝากพี่ฝากน้องพิจารณาเบิ่งนำกันว่าเฮาสิเห็นสมควรแนวใด สิซอยน้องเพิ่น พี่น้องเห็นดีนำบ่ราคานี้หั้นนะ และแนวใดก็จั่งว่ากัน อยู่ดีมีแฮงเนาะ บ่จุกผู้จุกคน แนวใดก็จั่งว่ากันอีกเทื่อหนึ่ง พี่น้อง บ๊ายบายเด้อ โดย